హలో హాయ్ ఫ్రెండ్స్, టుడే మనం టమాటా నిలువ పచ్చడి చేసుకుందాం. అంతకన్నా ముందుగా మీరు కింద రెడ్ కలర్ సింబల్ కనిపించే సబ్స్క్రైబ్ చేసుకోండి. లైక్ అండ్ షేర్ ప్లీజ్. ముందుగా మనం ఇందులోకి కావాల్సిన ఇంగ్రీడియంట్స్ చూసుకుందాం. ఆవాలు, జీలకర్ర. ఇప్పుడు ఇందులో మనం పసుపు యాడ్ చేద్దాం. 2 టేబుల్ స్పూన్, 3 టేబుల్ స్పూన్ కారం, 4 టేబుల్ స్పూన్స్ కారం, 2 టేబుల్ స్పూన్ ఆఫ్ సాల్ట్. ఇందాక మనం మిక్సీ పట్టుకున్నాం కదా, ధనియాలు, మెంతులు, జీలకర్ర, ఆవాల పొడి, ఇది ఇప్పుడు ఇందులో యాడ్ చేద్దాం. మనం మిగతా ప్రాసెస్ మళ్ళీ చేద్దాం. కొద్దిగా ఎక్కువ ఆయిల్ తీసుకొని ఇందులో మనం జీలకర్ర, ఆవాలు, యాడ్ చేసుకొని అది అయ్యాక కొన్ని ఎండుమిర్చి, ఎల్లిగడ్డలు, కరివేపాకు యాడ్ చేసుకుందాం. మనం కాస్త చింతపండుని కూడా యాడ్ చేసుకోవాలి, బాగుంటుంది. ఇది బాగా వేగాక అప్పుడు ఇందులో మనం పచ్చడి టమాటా పచ్చడి పూర్తయింది. ఇది రైస్లోకి కానీ దేనికైనా బాగుంటుంది. ఆఫీస్కి వెళ్ళే వాళ్ళతో ఎప్పుడైనా ఎమర్జెన్సీ ఉన్నప్పుడు తీసుకొని వెళ్ళొచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్, బెల్ ఐకాన్, లైక్ అండ్ షేర్.